โอ้สวดตั้งหมดตั้งปีอังมงอะอ้าวอืมจุ่มเรียบซัวจ้าสู้สไลบอมปอนต่อคะแนนจุดมวยนึกยำในวิดีโอทำไมติดหายไงนี่จะมีจองอ้างจุ่มมวยนั่งตักตะกอกองโอ้ยตะโหนนะบอมปอนจังสมเจยังอยู่ที่ตักคะแนนโอ้สวดตั้งหมดตั้งปีอังมงอะอ้าวอืมem mong
bye bye ជំរាបលាបងប្អូនអ្នកគ្នាអរគុណដែលបានទស្សនាវីដេអូរបស់ខ្ញុំតាំងពីដើមរហូតដល់ចប់ជិះជាមួយខ្ញុំនៅវីដេអូថ្មី bye bye